2021년 10월 16일 코비의 TV 공포라디오입니다. 아마 제 방송을 오래 보신 분들이라면 다 아실 테지만 제가 무서운 이야기로서 그 무속인 이야기는 흥미를 가지긴 가져도 실제로 제가 방송 시작하고 나서 되게 많은 가짜 무당들이 이제 저한테 접근을 했거든요. 그런 사람들을 접하고 나서는 이 무당이라는 존재에 대해서 조금 회의적이게 됐어요. 그런데 제가 좀 소름이 돋고 이거 진짜일 수도 있겠다 하고 생각했던 그런 이야기를 하나 해보도록 할게요. 라이브 때 들으신 분들도 계시겠지만 아무래도 이 이야기는 모르시는 분들이 많으실 것 같아서 좀 양해 좀 부탁드릴게요. 때는 작년 이맘때쯤이었나? 아마 그럴 겁니다. 당시 제가 괴담 속으로나 아니면 야외 라이브 방송을 하면서 여러 호러 스팟들을 많이 찾아다녔어요. 어떤 때는 아예 사전 방문이 없이 바로 가서 촬영할 때도 있었고요. 또 여건이 되면 사전 방문도 한 번씩 했거든요. 아무튼 그러다 한 번은 부산 기장에 있는 삼덕마을이라는 곳을 한번 찾아갔었어요. 제가 알기로 거기가 과거에 나병 환자촌 같은 곳이었는데 마을 전체가 완전히 전부 다 폐가처럼 남아있는 그런 폐가촌이에요. 혹시라도 이 방송 듣고 거기 가시려는 분들은 절대 가지 마세요. 제가 나중에 알게 된 건데 거기 카메라 촬영도 금지고 지역 주민들도 그렇게 방문하는 거 진짜 안 좋아하세요. 그 이유는 제가 나중에 설명드릴게요. 아무튼 저는 지인이 이런 곳도 있으니까 한번 가봐 하고 정보를 던진 것 뿐이고 그곳에 대한 구체적인 정보가 아무것도 없었기 때문에 그냥 혼자서 답사를 한번 가봤습니다. 그렇게 제가 거기에 도착했을 땐 해지기 직전이었어요. 그래서 굉장히 좀 어둑어둑한 상태였거든요. 마을 들어가는 입구에 있는 불 들어온 건물 하나 빼고는 듣던 것처럼 전부 진짜 그 마을 전체가 폐가더라고요. 그러다 보니까 뭐 가로등 같은 게 잘 갖춰져 있지도 않고요. 그렇게 조금 더 안쪽으로 걸어 들어가니까 웬 건물 앞에 아주 대문짝만하게 카메라 촬영 금지라고 안내판이 붙어 있더라고요. 그래서 저는 그런 거 보면은 선뜻 막 반항 심리에 카메라 들고 이런 거 잘 못하거든요. 그래서 카메라 킬 생각은 전혀 못하고 혼자 후레쉬만 들고 여기저기 막 돌아다녀 봤어요. 멀리까지 운전해서 온 게 아깝잖아요. 하여간 온 동네가 폐가인 그곳은 분명히 누군가들 살았던 곳이겠죠? 하지만 해가 지고 나니까 엄청 어둡고 스산하더라고요. 바로 옆이 차가 다니는 고속도로인데도 말이죠. 그렇게 전체적인 모습만 둘러보고 촬영 생각은 접고 집으로 돌아왔어요. 그리고 그 당일이었나? 그 바로 다음 날이었을 거예요. 당시 저한테 막 이것저것 알려주시던 한 선 넘지 않는 무속인 분이 계셨거든요. 제가 여기서 말하는 선을 넘는다 안 넘는다 이 말은 저한테 접근했던 무당분들 중에 다짜고짜 너 뒤에 뭐 여자가 몇 명 붙었다. 너 다음 달 되면 당장 죽는다. 막 이런 분들 계셨어요. 근데 저 지금 1년 넘게 지났는데 멀쩡하잖아요. 하여간 제가 지금 말씀드리는 이 무당분께서는 뭐 그런 말씀은 일절하신 적이 없고 너가 어느 장소를 방문하려거든 뭐 며칠 날이 좋고 혹은 몇 시부터 몇 시까지가 안전할 거다 뭐 이런 거 알려주시는 그런 분이었어요. 하여간 제가 그 폐가촌에 다녀오자마자 바로 그분한테 연락이 왔어요. 코비님 혹시 어디 다녀오셨냐고요. 그래서 제가 왜요? 하고 물어보니까 제가 어딘가 좋지 않은 장소를 갔다 온 게 자기 머릿속에 막 보인다 이렇게 말씀을 하시는 거예요. 그래서 제가 어떤 게 보이냐 이렇게 다시 여쭤봤더니 폐가들이 막 질비해 있는 그런 모습들이 보인대요. 그리고 코비님 앞에 되게
길쭉한 지붕을 가진 그런 집이 하나 보인다. 이러는 거예요. 근데 진짜 저 그때 그 마을 간다. 이런 거 누구한테 얘기하고 간 적이 없었거든요. 그래갖고 이거 뭐 지붕에 어디든 있을 수 있으니까 나 좀 떠보는 건가? 막 이런 생각도 좀 들어가지고 조금 떠볼까 이런 마음속에 생각이 들었다가 그냥 이실직고 하듯이 이야기했어요. 제가 그 촬영차 한 폐가촌을 갔다 왔다. 그런데 촬영은 하지 않고 그냥 돌아왔다. 이렇게 말했거든요. 그러자 그 무당분이 저한테 이러는 거예요. 잘했다고요. 거기 지금 길쭉한 지붕이 하나 보이는데 그 앞에 웬 할머니가 서 계신다고. 그런데 엄청 화나 보이는 표정이었다면서 외지인들 굉장히 꺼려하는 것 같다고 저한테 이런 말씀을 하시는 거예요. 그렇게 이런저런 이야기를 마치고 저는 조금 확인해 보고 싶더라고요. 저 같은 공포 유튜버들에겐 오늘 해드린 이야기 중에 지금까지 이야기만 해도 되게 큰 이야기거리잖아요. 그래서 좀 확실히 하고 싶어서 그분한테 혹시 머릿속에 보였다는 장면이 이곳이 맞느냐 하고 여쭤보려고 왠지 로드뷰로 그곳을 스크린샷 찍어가지고 보여드리고 싶더라고요. 내가 본 장면이 맞다. 이렇게 대답이 돌아올 수도 있으니까요. 그런데 그때 제가 로드뷰 확인하다가 진짜 소름이 돋고 말았습니다. 로드뷰는 다 길이 밝은 날 촬영이 되어 있잖아요. 제가 갔을 땐 완전 밤이었고요. 제가 그 지붕이 길쭉하다고 한 곳이 어딘지 좀 생각이 나서 그곳을 로드뷰로 찾아봤는데 밤에는 어두워서 전혀 눈에 들어오지 않았는데요. 그 길쭉한 집 바로 앞에 무덤이 있는 거예요. 근데 아까 전에 웬 할머니가 화난 표정으로 서 있다고 했었잖아요. 근데 그게 좀 더 납득이 갔던 게 뭐냐면요. 제가 이 동네 촬영 금지라 그랬잖아요. 여기가 폐가촌이긴 해도 봄이 되면 꽃이 피니까 사진동호회에서 촬영을 되게 많이 왔었대요. 그런데 그 사진동호회 사람들이 그 폐가에 전부 들어가 보고 물건 깨고 부시고 막 이렇게 민폐를 끼치니까 남아있던 근처 주민들이 엄청 싫어했었대요. 그래서 거기가 카메라 촬영 금지가 된 거고요. 하여간 이날 이 사건 이후로 저는 제가 모르는 진짜 그런 무속의 세계가 있는 건가 하는 그런 느낌을 좀 받았습니다. 만약에 저 같은 경험을 한다면 여러분들은 어떠실 것 같아요? 저 이날 진짜 좀 소름 돋았거든요. 아무튼 오늘 준비한 무서운 이야기는 여기까지고요. 저는 다음에 더 무서운 이야기로 찾아오도록 하겠습니다. 가시기 전에 좋아요, 구독하기 한 번씩만 부탁드릴게요. 끝까지 시청해주셔서 감사합니다.